హాయ్ ఎవ్రీవన్. ఈరోజు నేను మీకు ఇంకో మొక్క చూపించబోతున్నాను. అది దువ్వెన చెట్టు. చూసారు కదా, ఇది దువ్వెన కాయలు. చిన్నప్పుడు మనం బాగా దూకునే వాళ్ళం, రోడ్లమ్మట బాగా దొరికేవి. ఈ కాయలతో, అంటే ఈ కాయలు కాదు, ఈ చెట్టు ఆకులతో ఒక యూజ్ ఉంది. అదేమిటంటే, చాలామందికి ఊపిరి పట్టేస్తుంది ఇక్కడ, అండ్ వెన్నుపూస ఉంటుంది కదా, అక్కడ ఊపిరి పట్టేసింది అంటూ ఉంటారు కొంతమంది. ఎందుకంటే మనం సరిగ్గా నిద్ర అంటే ప్రాపర్గా ఒకే సైడ్కి పడుకోకపోవడం వల్ల, ఇంకా కొన్ని కారణాల వల్ల అలా ఊపిరి పట్టేస్తూ ఉంటుంది. అలాంటి వాళ్ళకి ఈ వైద్యం చేసేటప్పుడు ఎవరికైతే చేస్తున్నామో వాళ్ళకి మాత్రం చెప్పకూడదు, ఓకేనా? అది మాత్రం గుర్తుపెట్టుకోండి. ఎందుకనే రీజన్ నాకు తెలియదు. చిన్నప్పటి నుంచి మా అమ్మమ్మ వాళ్ళు నాకు అదే చెప్పారు, నేను మీకు అది చెప్తున్నాను. అండ్ ఇంకోటి, ఓకే, ఇప్పుడు ఇదిగోండి, ఈ దువ్వెన కాయలు ఉన్నాయి కదా, ఈ చెట్టు ఆకుని తీసుకోండి, పెద్ద ఆకు తీసుకోండి. నేను తీసుకున్నాను ఆల్రెడీ. ఇప్పుడు సీజన్ కాదు, అందుకే ఆకులు అంతగా లేవు చెట్లకి. ఆకుకి ఇలా హోల్ పెట్టుకోండి, మధ్యలో మీరు హోల్ పెట్టేసుకొని ఎవరికైతే మనం ట్రీట్మెంట్ ఇస్తున్నామో వాళ్ళకి చెవి దగ్గర ఇట్లా పెట్టండి. కడిగి హోల్ పెట్టి వాళ్ళ చెవి దగ్గర ఇలా పెట్టండి. పెట్టిన తర్వాత మీరు ఊపిరి బాగా పీల్చుకొని వాళ్ళ చెవుల్లోకి ఊదాలి. ఎట్లా అంటే చూడండి, ఇలా అట్లా అంటే వాళ్ళ చెవుల్లో పెట్టి, ఇంకా మీ గాలంతా వాళ్ళ చెవుల్లోకి వెళ్ళాలి. అంటే ఈ ఆకు హోల్ ఉంది కదా, ఈ హోల్ నుంచి వాళ్ళకి మీ గాలి వాళ్ళ చెవుల్లోంచి వెళ్ళాలి, ఈ హోల్ నుంచి. అర్థమైందా? ఇది వైద్యం. అట్లా చేయడం వల్ల 2 డేస్లో వాళ్ళకి ఊపిరి పట్టిందంటారు కదా, అది రిలీఫ్ వచ్చేస్తుంది. 100% ఇది జరుగుతుంది. నేను చూపించే ప్రతి ఒక్కరు కూడా ఆల్రెడీ చేసినవే. అంటే ఎవరో ఒకరు మా ఇంటి దగ్గర మేము చేస్తూ ఉంటాము ఆల్రెడీ. ఇవి నేను చిన్నప్పటి నుంచి చేస్తూనే ఉన్నవి, ఇలాంటివన్నీ అవే చూపిస్తున్నాను. సో మీ ఇంటి దగ్గర కూడా ఇవి ఖచ్చితంగా, ఇవి విలేజ్లో అనే కాదు, సిటీస్లో కూడా దొరుకుతాయి ఈ దువ్వెన కాయలు అనేది. కాబట్టి మీరు కూడా ఎవరికైనా ఊపిరి పట్టుంటే తప్పకుండా ఈ కాయ చెట్టుని, ఆకులు ఉంటాయి కదా, ఇప్పుడు సీజన్ కాదు అందుకే లేవు, నేను మీకు చూపిస్తాను. ఆకుల్ని మాత్రం అలా యూజ్ చేయండి. ఈ వీడియో మీకు ఉపయోగపడుతుంది అనుకుంటున్నాను. మా ఛానల్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. థ్యాంక్ యూ.